산꾼의 1분 강의 시작합니다. 저는 해발 높은 곳 1000m 지대에 와 있는데요. 여기 지금 보면 마가목 나무가 있습니다. 마가목. 이게 지금 이 앞에도 마가목 나무인데요. 지금 이 마가목 새순이 이렇게 몽우리가 졌습니다. 아직은 추운 날씨라서 요새 갑자기 날이 따뜻하다가 눈도 내리고 서리도 오고 얼음 들고 그래서 지금 이게 높은 산은 아주 춥습니다. 그래서 아직은 잎이 펴지 않았고요. 이 마가목 장가지와 또 수피와 열매는 차용 약재 다 쓰는 거는 다 알고 있습니다. 이 순도, 이 마가목 봄날 새순도 데쳐 가지고 먹으면 좋습니다. 맛도 있고요. 생으로도 드실 수 있고요. 좀 있으면 이제 마가목 순이 활짝 필 겁니다. 이게 마가목에 대해서 알려드렸습니다.